দর্শক, বটেশ্বর মাছ বাজার। চলুন আপনাদেরকে মাছ দেখাবো, সিলেটের হাওরের মাছ স্পেশালি এই বাজারে উঠে প্রচুর মাছ। দেখুন, সুন্দর সুন্দর মাছ। এ দেখুন, এক ভাই বোয়াল নিয়ে উঠছে, সুন্দর বোয়াল। বোয়ালগুলা কোন জায়গার বাবাই? এটা হইলো এই যে আমরা লামাহাই থেকে আনছি। লামাহাজি থেকে আনছেন? লামাহাজি গাঙ্গের মাছ। আচ্ছা, গাঙ্গের মাছ। জি। কত করিয়া এটা? কেজি বেচি 750। 750 টাকা কেজি। দেখুন, মোটামুটি 1 কেজি এবং 1 কেজির চেয়ে ছোট। এগুলা 1 কেজি এবং 1 কেজি, মানে 800 গ্রাম এরকম ওজন। 750 টাকা কেজি উনি বলতেছে, হয়তো বিক্রি করবে আরো কম। এখানে আরো ছোট কয়েকটা আছে বোয়াল, সুন্দর মাছ। এপাশে চিংড়ি আছে, দেখুন আপনাদেরকে চিংড়ি মাছ দেখাই, অনেক সুন্দর চিংড়ি। এগুলো লোকাল হাওরের চিংড়ি। এপাশেও আছে অনেক চিংড়ি। তারপর এই যে চাপিলা মাছ। দর্শক, এখন সকাল 10:30টা থেকে একটু বেশি বাজে, 10টা 35-40-এর মতো। দেখাই আপনাদেরকে। ভাই, ছোট ভাই, ইছা কত করিয়া? এটা 600 টাকা করে। 600 টাকা। বেচতা কত? 600 বেচি আর সবসময়। 600 বেচি আর সবসময়। আর এই চাপিলা কত করি? চাপিলা কেজি 300 টাকা। চাপিলা কেজি 300 টাকা। আর এই ইছা, হ্যাঁ, সিলেটের চিংড়িগুলোকে ইছা বলে, ইছা বলে। ইছা হচ্ছে 600 টাকা বিক্রি করছে উনি। এখানে ওনার কাছে বোয়াল আছে আর টাকি আছে। চেঙ্গিগুলো কত বা? 400 টাকা। কই থেকে আনছো? আনছি তোমার আমরা হাওরর মাছ। হাওরের মাছ? হাওরের মাছ, মানে হাওরের মাছ। 400 টাকা টাকি। বোয়ালও আছে। আমরা একটু এই পাশে দেখে আসবো। দেখুন, মানুষ আছে এখন বাজারে, বেশ মানুষ। এই পাশেও দেখুন মানুষজন, জমজমাট কেনাকাটা। মূলত সকাল 10টা থেকে শুরু হয় এই বাজার, জমজমাট বাজার। এই পাশে দেখেন, হাওরের মাছের জন্য বাজারটা অনেক প্রসিদ্ধ। চমৎকার মাছ। এগুনতা কত করি ভাই? কেজি 400 টাকা হইবা। কেজি 400 টাকা। 400 টাকা কেজি। সুন্দর মাছ। কি কি মাছ আছে আপনাদেরকে দেখাই দর্শক। এটা হচ্ছে মেনি মাছ আছে, ট্যাংরা আছে, পুঁটি আছে, শিং আছে, নিচে ফলি মাছও আছে। জেতা সুন্দর। এদিকে মলা আছে, সবই হাওরের। সকালবেলা ধরে নিয়ে আসা মাছ। মলা কত করে ভাই? কেজি 250 টাকা। সুন্দর মাছ দেখেন। একটু দেখি, আপনাদেরকে দেখাই। এই পাশেও দেখুন, কিনতেছে এগুলো দিয়ে। ওই পুরো, পুরো চাঙ্গা 800 টাকা। ওই চিংড়ি, চিংড়ি 600 টাকা কেজি। কত গ্রাম হইব ভাই, ইনো? ইনো আছে, নিচের ওকে 3.5 কেজি, হ্যাঁ? 4 কেজি। 4 কেজি। 4 কেজি। 4 কেজি মাছ। কিতা কিতা আছে? এগুলো তো খাইকা আছে, চান্দা আছে, পুঁটি আছে, ফলি আছে, কই আছে, খলসা মাছ আছে। শুনলেন দর্শক, কি কি মাছ আছে? এই যে খলসা মাছ, তারপর ট্যাংরা আছে, পুঁটি আছে, ফলি আছে। 700 টাকা পুরা চাঙ্গা, 4 কেজি মাছ। 400 টাকা বলতেছেন আপা, আপা 400 টাকা বললেন, দিবে না। একটু কমাই কমাই দিলাও বা। কমাইয়া কইছি, 100 টাকা কমাইয়া কইছি। 100 টাকা কমাইয়া কইছেন, 700 টাকা। উনি 700 টাকায়, 600 টাকা লাস্ট বলতেছেন। আপা লাস্ট 550 টাকা বললেন। 550 টাকা বললেন, তাও হলো না, 600 টাকা সে বলছে। আচ্ছা, যাই হোক, ওনার মতামত নিলেন, 550 টাকা। 550 টাকায় প্রায় 4 কেজি মাছ বিক্রি হয়ে গেল। এই পাশে দেখাই আপনাদের শিং মাছ। শিং। এই পাশে। ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আছইন ভালা? জি ভাই, জি ভাই। খালিয়ারা ইটা কত করিয়া? খালিয়ারা 400 করি কেজি, আর ওটা ভাই 600 করি। এটা 400 টাকা, আর এটা 600 টাকা। এখানে কয়টা ইয়ে আছে না? গুলশা। আর এটা রিটা আছে, 600 টাকা। বেচা কত করিয়া? একবারে 500 টাকা, একবারে 500 টাকা বিক্রি। আর এগুনটা কত করিয়া? 300 করিয়া। সুন্দর মাছ। এ পাশে দেখাই, এ পাশে বাইম, রিটা, পাবদা। এই কোন জায়গার মাছ বা ভাই? নদীর মাছ? কোন নদীর? হাফনা নদী। এটা টাকি কত করিয়া? একবারে 300 টাকা কেজি টাকি। আর বোয়াল কত করিয়া? একবারে 600 টাকা বোয়াল। একটা কতটুকু ওজন? 700-800 গ্রাম। 700-800 গ্রাম ওজন। 700-800 গ্রাম ওজন এক একটা বোয়াল, 600 টাকা কেজি। তো নিলে আবার একটু দাম দর করে একটু কম হয়। আর এগুনটা কত চাইরা? 2000 টাকা সব। সব নদীর নি নাকি তা? সব নদীর মাছ। 2000 টাকা। মাছ অনেক সুন্দর মাছ, দর্শক। ওই পাশেও দেখুন কেনাকাটা করতেছেন। এখানে পুরুষ মহিলা সবাই বাজার করেন, কোনো সমস্যা নাই। সুন্দর একটা বাজার, সব চিংড়ি, খুব সুন্দর সুন্দর চিংড়ি। আমরা আরেকটু সামনে ওই পাশে যাব। দেখুন বাজারটা, সুন্দর বাজার। ওই পাশে একটু মাছ দেখবো, আপনাদেরকে দেখাই যেতে যেতে। আরো হাওরের মাছ আছে, লোকাল মাছও পাওয়া যায়, লোকাল মাছও পাওয়া যায় এখানে, কিন্তু হাওরের মাছটাই বেশি। এই যে চেলা মাছ, নদীর মাছ, চেলা, সুন্দর চেলা, দেখুন সুন্দর সুন্দর চেলা। ভাই, আসসালামু আলাইকুম। চেলাগুলা কত করিয়া? 800 টাকা কেজি। কেজি 800 টাকা, বেশি রে বা? জি না। কমাইয়া বেশি বললো কা? প্রতিদিন বেশি। প্রতিদিন বেচইন? জি। বাঘ নিলে 500। আচ্ছা, মানে এটা নিলে 500, জি। আর কেজিতে হলে 800। জি। 800 টাকা চেলা। আর এইটা 300 টাকা। জি। ভ্যারাইটিস মাছ, চিংড়ি সহ। এটা 300 টাকা, ছোট ছোট মাছ। আর এগুনটা কত করিয়া? কেজি করে 400 করে। 400 টাকা কেজি। পুরোটা 1200। ভ্যারাইটিস মাছ, ট্যাংরা, বাইম, পুঁটি। ট্যাংরা, বাইম, পুঁটি, মেনি, গুতুম, বালিয়া, সব আছে। বালিয়া সব আছে। 400 টাকা কেজি। জি না, আপা। 250 টাকা নিবানি? 200 নিবানি? একবারে 200। এই মাছ। এইখানেও কিছু মাছ আছে, দেখাই। এগুলা কত করিয়া ভাই? পুরাটা 1500। পুরাটা 1500। কয় কেজি অইবো ইনো? ইনো মাছ 2.5 কেজি অইবো। 2.5 কেজি মাছ 1500 টাকা। 800 টাকা পাইবো বেচা মাছ। বাইম মাছ। বাইম আছে। রুই মাছ, দুইটা মাছ। সুন্দর মাছ। জি? ওগুন নি ভাই? লাসো এখান 500 টাকা। এই লাসো আছে, সিলেটি মাছ, লাসো 500 টাকা। লাসো মাছ 500 টাকা। বোয়াল আছে এখানে বড় ভাইর কাছে। ও ভাই, আসসালামু আলাইকুম। বোয়ালগুলা কত করিয়া? বোয়াল মাছ আমরা 800 টাকা কেজি বেচি, 800-900 টাকা। 800-900 টাকা কেজি বেচরা। নদীর বোয়াল। এখন কত করে বোয়াল? এই ওজন কতটুকু অইবো একটা? তা 1.5 কেজির মতো হইব। 1.5 কেজি ওজন, 800 টাকা করে বিক্রি করেন বলতেছেন। নদীর বোয়াল। এক একটা 1.5 কেজি হবে। সুন্দর বোয়াল। আর এগুনতা কত করিয়া? সমান 800 টাকা করি। ও, সুন্দর। এখানে দেখুন, ক্রেতারা আসছেন মাছ কিনতে। বাজার জমজমাট হয়ে উঠছে। সকাল থেকে খুব বৃষ্টি ছিল দর্শক, অনেক বৃষ্টি ছিল সকাল থেকে, যে কারণে মানুষ কম ছিল। এখন আস্তে আস্তে মানুষ আসতে শুরু করেছেন, এখন বিক্রি হবে। কি সুন্দর বাজার, এখন চমৎকার সুন্দর। এখানে দেখুন, আপনাদেরকে দেখাই সুন্দর ট্যাংরা। কিনলেন বোয়াল, আর এই মাছগুলা কিনলেন, আমি দামটা জানাচ্ছি আপনাদেরকে। সুন্দর মাছ। এগুনতা কত করিয়া কিনলা ভাই? কত করিয়া বেচলা? 4000 টাকা। চুক্তি সব? কয়টা? একটা বোয়াল? বোয়াল দুইটা। আচ্ছা, বোয়াল দুইটা আর বড় বড় ট্যাংরা 2 কেজি, 4000 টাকা চুক্তি। বাহ, সুন্দর। আচ্ছা, কয়েক কেজি হবে। এখানে আরো বোয়াল আছে, দুইটা বড় বড় বোয়াল। ইটা বোয়াল কত করিয়া? 1000 টাকা কেজি। বড় বোয়াল। 1-1.5 কেজি অইবো নি? আর ইটা ট্যাংরা কত করিয়া ভাই? 600 টাকা ট্যাংরার কেজি। জেতা ট্যাংরা। অনেক সুন্দর। এই পাশেও দেখাই আপনাদেরকে। বড় একটা বাইম নিবা, বড় বাইম। বাইমটা কত? 1200 টাকা কেজি বাইমের। অনেক মাছ আছে দর্শক, অনেক মাছ। এই দেখুন, বোয়াল আছে, আরো মাছ আছে। এই পাশে দেখুন, জমজমাট বেচা বিক্রি। একটু দেখাই এই পাশে ছোট মাছ, এগুলো হচ্ছে চান্দা, সুন্দর ছোট মাছ। এগুলো কত করি ভাই? 200 টাকা। এই পাশে দুই তিনটা রানী মাছ দেখতে পাচ্ছি। চেলা, রানী, চাপিলা, পুটি সব কিছু আছে। অবাক দুনিয়া ভাই। এগুনতা কত? এইগুলা 2000 টাকা বলতেছেন। বাঘাইরের বাচ্চা, বোয়াল, পাবদা, এই সামান্য কয়টা। এটা কত বিক্রি হয় দেখি একটু। এটা কত কইলা ভাই? দাম 300 টাকা কেজি? কেজি না, পুরাটা? পুরাটা। পুরা টাকা 300 টাকা। 1 কেজি অইবো নি? প্রায় 1 কেজির মতো। প্রায় 1 কেজির মতো। 1 কেজির মতো, 300 টাকা। আচ্ছা, দর্শক, সিলেটে কিন্তু ঢাকার চেয়ে অনেক অনেক কম দাম, এবং ঢাকা এই মাছগুলা রেয়ার, একেবারেই রেয়ার। ঢাকায় এই মাছ পাওয়াই যায় না। আমি তো ঢাকায় প্রচুর মাছ বাজার ঘুরি, কোথাও এইরকম মাছ দেখি না, ফ্রেশ মাছ কোথাও দেখি না। এইখানে এরকম ফ্রেশ মাছ পাওয়া যায় এবং দামও অনেক অনেক কম। দেখুন, এই দেখুন, এদিকে দেখাই আপনাদেরকে, এগুলা লাসো। এটা কত বা লাসো? 500 টাকা বাগা। বাগা মানে কতটুকু? 2 কেজি। 2 কেজি 500 টাকা লাসো মাছ। সুন্দর মাছ, নদীর মাছ, ফ্রেশ মাছ। এই পাশে দেখাই আপনাদেরকে, এই পাশে দেখুন, এগুলো সব লোকাল মাছ। এই যে এই মাছগুলো দেখতে পাচ্ছেন, সিলভার কার্প, এগুলো লোকাল মাছ। এটা 1500 টাকা চাচ্ছেন। সুন্দর মাছ। ভাই 700 টাকা বললেন, রাজি হননি। এগুনটা কত ভাই? পুরাটা নি? কতটুকু হইব? 2 কেজি, 2 কেজি 1000 টাকা বলতেছেন উনি। চেলা মাছ, নদীর চেলা। খুবই সুন্দর মাছ। আমরা আরেকটু আপনাদেরকে দেখায় নিয়ে আসি অন্য জায়গা। এর পাশে দেখুন, সুন্দর পুঁটি নিয়ে আসছেন, চমৎকার পুঁটি। 500 টাকা। পুঁটিগুলো কত করি? 400 টাকা পুঁটির কেজি। চমৎকার সুন্দর পুঁটি। খুব সুন্দর পুঁটি। আরেকটা সুন্দর মাছ দেখাই এখানে। এগুলো কিতা মাছ ভাই? মাছ দেখেন, চমৎকার সুন্দর মাছ। আর এগুনটা কত? এগুনটা 600 টাকা। মাছের বাচ্চা। না, বা আঙ্কেল, বাইরে কিছু ছাড়ি দিন মিয়া। মালয়েশিয়া থাকি ফোন করিয়া কইছে। হয়, হয়। দেখছেন নি, মালয়েশিয়া গেছেন গিয়া। পাক্কা কদিন আগে। হয়, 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 হয়। কিছুদিন আগে ওনার ভিডিও দেখে কি মালয়েশিয়া থেকে ওনাকে ফোন করেছিল। আরো মাছ আছে দর্শক, আরো মাছ আছে, মাছ কমতি নেই, প্রচুর মাছ। আরো মাছ দেখাই আপনাদেরকে, বাজারটা দেখাই। এই চাঙ্গাগুলা, সব চাঙ্গাগুলা ভরা মাছ। দর্শক, চাঙ্গা ভরা মাছ, সবই বিক্রি হয়ে যাবে, কিছুই ফেরত যাবে না, সব মাছ বিক্রি হয়ে যাবে। একটু এই পাশ থেকে আসি। এগুনটা কত করি ভাই? 1000 টাকা। কিতা আছে ইনো? ইনো তো চেলা, কাকিয়া, রানী মাছ, ভ্যারাইটিস। চেলা মাছ, কাকিলা মাছ, রানী মাছ। 1000 টাকা কেজি। কেজি না, সারাটা। ও, সারাটা, কেজি থেকে বেশি। ইনো কয় কেজি হইব? ইনো 2 কেজি হইব। 2 কেজি 1000 টাকা চাইছেন উনি। মানে কেজি 500 টাকা পড়তেছে। সুন্দর মাছ। চমৎকার সুন্দর মাছ দর্শক। ভাই, এগুলো কত ভাই? একটু কেনাকাটা দেখাই আপনাদেরকে। ইসা 500 করি কেজি লইবা ভাই। যাওয়া তা নিবা কি? না বা, কেজি 500 করি দিবা। কেজি 500 করি দিবা। লড়াইও না, আঙ্কেল লড়াইও না, ইনো কেজির উপরে আছে। কেন 1000 টাকা রাখবি? কইয়া দেবো। আন্তাজি নি। তো কত হচ্ছে? আপনি বলিয়া নি, কত বা? না ভাই। 500 করি, 500 করি কেজি বেশি ভাই। জিতাটা ভাই, ভাই, ইনো বড় বড় চা দিবা ওটা লগে। এগুলা 600 টাকা। এগুর দাম বেশি ভাই, আনাও বেশি। আমি তো 500-600 করি বাগা বেশি, দুই বাগা আনছি ভাই। তুমি কিতা লাগাই দিচ্ছি নি? মা তোর তো আর কি, বুঝছি আমি। চারিজন মালয়েশিয়া গেছে গিয়া, মালয়েশিয়া তো বেটা ফোন দিয়া কয়, "আমরা তো রিং বলে না, না।" আমার পরিচিত লোক আর কি আছে। ওখানটা ঠিক করে দাও না, বউ। কোনো পানি দিয়ে আসি তো। ওখানটা ঠিক করে দাও। তো দাম বেশি গো মুরব্বি। এখন খাওয়া তো দাম যেলা, খাওয়া তো ওলা মজা। কেজি নিলে কেজির মাত ভাই, কেজি নিলে 600 করে রাখি। হ্যাঁ, 600 টাকা। না, ওলা 1 কেজি নাইলে সামান্য বেশি হইবে, এটাই বলো না তুমি। না, ঠিক আছে, 1000 কইছি, আপনে ঘুরিয়া কইবা কম কত? ঠিক আছে, এক দামে তো মাল মিলে না, এক দাম কইলে কইবা, এখানে কমাইয়া কও। চাইগুন 1000 টাকা রাখবো। চাইগুন 600 টাকা। না, সারাটা। কেজি 400 করি হইবা। সারাটা 600 টাকা, কেজি নিলে 400 টাকা হইবা। তুমি 600 টাকা ভাই। ও আরো বাঘ আছে, যেগুন পছন্দ লাগে না। না ভাই, ইটা তো মানায় না। ইটা মানাই লাগে না, ইটা ওলা দাম, খাইলু দামে বেচছি আনি। কদিন থাকি আনি দুই বাগা। ইটা তো ফন্না মাছর লাখান খাইতে হয়। আরো 80 টাকার আনাজ লাগে না ইটার লগে। ইটা খাওয়াত খুব ভালো। এলাকুর মাছ পাইবা, যেটাও পাইবা, এলাকুর মারা আমার মাছ পাইবা। বাইরে বেচে না। হ্যাঁ? না বা। 800 টাকা নিবানি? 500 নিবানি, 500 নিবানি? ভাই, ও ভাই, ও। দিলে ওখান। না, এখান তো তাই নিতা বলছে। আপনি কোনখান নিতা? আচ্ছা, ওখান দিলেন ভাই। বেশি এখান দিলে। হ্যাঁ? না বা, 600 টাকা। হ্যাঁ? হ্যাঁ? 700 করে নিবানি? আমি ভাই দাম করি না, আবার তেরে। জানি না, 50 টাকা তাই দিন না জানি। মামা, এখন বিক্রি দিই মামা। ও তাই নিছেন গিয়া। কিলা ডাইল লাগবো একটু। দুইটা 100 টাকা দিবেন। আছে নি আপনার লগে 100 টাকা আছে নি? দুইটা 100 টাকা দিবেন। না, সাইজ জিতাটা পাইবা আমার কাছে। জিতাটা পাইবা। আমি ভাই মাছ বরফ লাগতো না, পানি আরো ছিটাইতাম না, দেখে আনিন জানি। বাগা নিলে 800, আর কেজি নিলে একবারে 500 করে যাইতো। তুমি মানে ওই হিসাবে আমি 600 কইতাম না। আঙ্কেল, ও বেগর উল্টা দেখবা ভাই। না, কম না। আমি দাম করি বেশি না, দেখছো নি আরো। কইতাম নি 600, 600 করিয়া কইতাম 500 টাকা নিবা গিয়া। না, পারতাম না। ইনো 1 কেজি 100 গ্রাম অইবো, যা হয় তা নিবা গিয়া আর কি। না, বেচে না। ডাবল দেবো। না ভাই। তুমি গুণ করছো না নি? আগুন দিলা, টাকা দিয়া তুমি। ও ভাই, 2500 কইতাম না, 2000 নিবা নি? 1800 নিবা নি? আর বাচ্চা দেখি, ও ভাই, 1700 নিবা নি? তোরা বাদে বাড়াই দেই আমি। এলাও দেখি আও ভাই, বাজার দেখি আইয়া কইয়া লাগি। না ভাই, এই লো ওটা গাঙ্গের। না ভাই, দুইটা করি বুঝলে, গোয়াল দুইটা তো 1200 কইমু। গোয়াল ও দুইটা লইলে ও ভাই 1000-এ লইবা। কিন্তু সিফাত পালাইল গোয়াল দুইটা। না ভাই, বাড়া যায় না। না ভাই, এটা বেচে না। ও তিনটা লো। হ্যাঁ? না, না। 1500 টাকা লো, হ্যাঁ। ও, 1500 টাকা লো, আনো। আনতে দো, তান পয়সা লইলিছি, আমি ব্যাগ এটা আনি। না, বড় ব্যাগ। এটা বড় ব্যাগ না দিলে বেড়া। ও, চাইবা আইতাম গেলে, এটা ব্যাগ দো, বড় ব্যাগ। হ্যাঁ? কত বেগুন আছে, ওগুলোর দাম 700 কইছি। কেজি নিলে 500 করে নিবে। ও ভাই, মাছ তো নিছো, মাছর স্বাদ অইলে আমার কাছে মাছটা কিনবা। আমি বলকু অস্তা বেশি, আর বাদে বেড়া বেড়া অইলে দাম বাড়াই দিই, ও টাইম মাথায় দেবো। যে বাগা 1000 বেচতাম, বাদে এই বাগা 1500 বেশি। না, তাইন চাষলে আগে আছি। তারে মালিশে তো আমি বন্ধু মানে কয়, আপনারে ধরে নিছে কি? তাইন এখন তাইন নিলা। বিক্রি হয়ে যাচ্ছে সব মাছ, দর্শক। বটেশ্বর মাছ বাজার। চমৎকার সব সুন্দর সুন্দর মাছ। এই পাশে কিছু লোকাল মাছ, রুই, কাতলা, মৃগেল। এই দেখুন কাতল, কাতল কত করিয়া ভাই? 380 টাকা। 380 টাকা। 400 টাকা। এটা তো লোকাল না বাইরের? লোকাল। ফিশারি, সিলেটের ফিশারি। সুন্দর মাছ। সিলেটের ফিশারি, রুই কাতল। রুই কত করিয়া ভাই? ভাই, আজকে দাম একটু বেশি, 520। 520? কোন জায়গার? আমরা হরিপুরের মাছ ভাই, দুইটা রুই। হরিপুরের আওর না বিলর? আওর, আওর। আওর? বড় রুই। বড় রুই, হাওরের রুই, 520 করে। চ্যানেল অবাক দুনিয়া। কয় কেজি অইব অবাক দুনিয়া? গোটা দেখেন, বড় রুই। কয় কেজি অইব? না, 4 কেজি, এটা 3 কেজি 600। আচ্ছা। দুইটা 7.5 কেজি। দুইটা 7.5 কেজি। দুইটা 7.5 কেজি। কত করে কেজি? সুন্দর বোয়াল। 520। 520। তাইন কইলা আর কি দাম, আপনে দাম করিয়া নিতা পারবা। আর ইটা কত করিয়া? 350 টাকা কেজি। 350 টাকা ছোট রুই। অনেক কিছু কি জিজ্ঞেস করেন যে কেটে নেওয়ার ব্যবস্থা আছে কিনা, এই যে এইভাবে কেটে নেওয়ার ব্যবস্থা আছে এখানে। এই পাশেও মাছ আছে, বড় কাতল। মেম্বার সাব ভালা নি? ভালা। কাতল কত করিয়া? 300 টাকা। জিতা কাতল তো। এটা কিতা লোকাল ফিশারিজ নি? Local fisheries. ওইদিকে ছোট গুলো 250 টাকা। সুন্দর মাছ। পাবদা এগুন কত বা? 500 টাকা কেজি। লোকাল ফিশারিজের পাবদা 500 টাকা করে কেজি। আর শিং মাছ কত করে? শিং মাছ 400 টাকা কেজি। 400 টাকা শিঙের কেজি। বড় বড় তেলাপিয়া। ভাই, আসসালামু আলাইকুম। তেলাপিয়া কত করে বেচরা? কেজি 175 গ্রাম। তেলাপিয়া কত করি? 300 টাকা তেলাপিয়া। এক একটা 2 কেজির মতো হবে ওজন। চলেন আমরা যাই। এসব লোকাল মাছ। অনেক তেলাপিয়া। কিন্তু কত করি ভাই শিং মাছ? 600? দেশি নি? আপেল খাওয়াইছি, দেশি মাছ। আপেল খাওয়াইছেন? দেশি মাছ। আর পাঙ্গাস কত করি? এগুন তো আপেল খাওয়াইছেন না? এখানে সুন্দর পাবদা আছে। এই পাবদাগুলা কত করি ভাই? 500 টাকা করি। দাম তো বেশি নাকি তা? মাছ, ভিআইপি মাছ, লাল মাছ। আর শিং কত করি? শিং কত করি? 400 টাকা। 400 টাকা শিং। সব দাম, সব দাম। দাম। ও মাই। আজকে বাইরে মাছ।